와, 입마나 비싼데 왜 다들 샤크 하는 걸까요? 바로 보시죠. 이걸 이제 알았네. 4가지 지능형 센서로 별도의 조작 없이 꼼꼼하고 깔끔한 청소, 숨어있는 먼지까지 강력 흡입, 손잡이 헤드, 아이콘 색깔 상태로 청소할 수 있어요. 바닥에 타입을 자동 인식, 브러쉬 회전 속도를 적합하게 조절함, 어두운 곳 인식하여 라이트 밝기가 조절되어서 보이지 않던 먼지와 찌꺼기들을 남김없이 청소, 플렉스 기능이 탑재되어 허리 숙임없이 손쉽게 2.2kg 가벼운 무게로 더욱 편해지는 청소, 버튼 하나로 분리되는 핸디형 청소기, 원터치 먼지 비움으로 깔끔하게, 먼지통 필터 브러쉬 롤까지 물세척으로 깨끗하게 그래서 이 좋은 게 얼만데? 라고 하실 텐데요. 와우 회원 특가에 카드 할인까지 더해 60만원대로 구매 가능. 아래 화살표 제품 보기 클릭하세요.